Dis-moi que si tu es là, ce n'est pas juste pour mes jolis yeux. Dis-moi qu'au-delà de ça, il y a d'autres raisons qui te rendent heureux. Dis-moi si... 강서지구. 강서지구에 여기. 유럽 아닌가요? 아, 강서지구 맞아. 유럽 강서지구. 여기 공항인 척 할까? 공항대에 영화관 보러 왔어요. 아니다. 영화관에 관 인수하시네요. 파리에도 CGV가 있었네. 파리에도 CGV가 있어요. 미친다. 여기 파리 CGV예요. 지워. 파리 CGV예요. 출력. 여기도 참 한국어 기능도 잘 돼 있고 너무 좋은 것 같아요. CGV예요. 파리입니다. 유럽 여행 1일차. 네. 아, 파리 첫 일정. 첫 일정 시작했습니다. 좀 알찼죠. 3시간 조금 힘들었는데 볼만했어. 많이 힘들었는데. 근데 지금 약간 날씨는 파리야. 그러니까 나 지금 여기 파리 강서지구. 아니 근데 이게 마음가짐이 중요한 것 같아. 그치? 어, 약간 여기 파리 지금 같지 지금? 파리 같아. 그리고 우리 왜 그런지 알아? 왜? 오늘 회사 안 가서. 아니 나는 귤 든 게 너무 웃겨. 근데 파리진행이야 이거? 자, 로또입니다. 저희는 오늘 23시간 지연되는 액땜을 했기에 하나씩 구매했습니다. 가자. 혹시 영화관 오셨어요? 두탕 하면 두탕 영화관. 너 얼굴 나네? 난안 돼. 너무 추워. 인천경이에요. 저희가 인천 경유지에 도착했는데 그 근처 한식집에서 치킨을 주문했어요. 저희 저녁이에요 오늘. 파리에서 먹는 첫 식사. 아직 파리 아니었어. 경유. 깜빡했다. 인천 경유. 미쳤나 비주얼 한번. 야 근데 맛있겠다. 맛있겠다. 여행 첫날인데 짠이라도. 네. 그렇죠. 짠. 뭘 위해서예요? 내일 정상 출국을 위해서. 정상 출국을 위해서. 정상 출국을 위하여. 저희는 지금 됐습니다. 5시 Train is ready to depart. The doors are closing. 48분입니다. 저희는 이제 가긴 가나봐요. 밥 먹으러 왔어요. 저희 한국에서 즐기는 마지막 한식입니다. 순두부. 역시 나가기 전엔 순두부죠? 다들 아시죠? 이거 타는 거? 아니고요. 네, 여기로 가세요. 이거 탑니다. 드디어 갑니다. 여기 근데 지금 9시 30분인데 또 출발 안 하고 뭐라 하고 있어요. 아니야 그 정도면 괜찮아. 이렇게 추운 게 난 너무 웃겨. 이게 뭐야? 이거 25도라서 미나는 먹으면 냄새만 맡아도 취해요. 열면 이제 바로 냄새 맡아도 토할 수 있어요. 네. 지금 브이로그 스타일인데? 근데 그 느낌이 안 나. 내 생각 아직 르프티 마르쉐.
지안은 아무것도 없는 거예요. 이거는 샤워크림. 샤워크림. 샤워하실 거예요? 넣어오세요. 손으로 먹나요? 먹는 손으로. 우와, 내 거 보라색이야. 아, 아니네. 뒷자리가 예뻐. 난 어떤 쌍방. 이건 마치 새콤한 포도주스 같아요. 야, 그거는 찬사인데? 그건 나에게 찬사. 없는 포도주스야? 영상. 같아. 여기 좀 딴 데 같아. 귀엽다. 여긴 진짜 다 불 켜놓고 집에 가네. 돈이 많네. 오, 여기 액세서리야? 진짜 화려해. 여기 왜 이렇게 화려해? 비싼 데인가? 아니, 이렇게 화려해? 여기 진짜 추운 유럽 같아. 너무. 취한 사람 같은데 그냥? 아니, 기분이 좋아졌어. 아니, 당당하게 걸으라니까. 취한 사람 아니야? 취한 사람 같아. 드렁큰 샘. 집 가는 길. 여기 파리 맞는지 모르겠지만 파리지 아무도 몰라, 지금 문 닫아놔서 저희 오늘 말해지고 진짜 르프티 마르쉐 하나로 버팁니다.